ชุดละ 300 เด้อค่ะเด้อ ผู้ใดอยากได้โชคอยากได้หมานนำเพิ่น เพราะว่าเพิ่นกะถืกรางวัลที่หนึ่งเทื่อละ 12 ล้าน อยู่ประมาณสองรอบผู้เดียวกันเนาะค่ะเนาะ มื้อนี้เพิ่นก็ได้มาเป็นเจ้าภาพนำว่าซั่นว่า แล้วบัดทีนี้เพิ่นก็ได้ยามใดเพิ่นก็ไหว้ตลอดเนาะค่ะเนาะ เจ๊ตู่ได้ข่าว เจ๊ตู่ก็ต้องฟ้าวมาเนาะค่ะ พี่น้องเอฟซีค่ะ ท่านใดที่อยากได้หรือว่าส่งเข้าไลน์เจ๊ตู่ แล้วก็ทักมาบอกเจ๊ตู่นำเนาะค่ะเนาะ เพราะว่าเจ๊ตู่ก็สิได้จัดไว้ถ่าค่ะ อันนี้เจ๊ตู่ก็ได้จุดเทียน ป๊าด ได้ 56 เด้อพี่น้องเด้อ หมายเลขของเจ๊ตู่ หมายเลขเทียนเจ๊ตู่ 56 เอาไปเอาทุนคืนพี่น้อง เอาไปเอาทุนคืนจ้ะ มารอลุ้นเลขธูปกับเลขหางประทัดเนาะค่ะเนาะ โอ้ เพิ่นมีปู่เวสมาสวดพร้อมตัวนี้พี่น้อง อยู่ในพิธีอย่างนี้ สุดปังเลยนะพี่น้องเอ้ย สุดปังเลยเด้อค่ะเด้อ แต่ก็บ่รู้ว่าเพิ่นจะให้บูชาเท่าใดเนาะค่ะเนาะ พี่น้องเอฟซีค่ะ จ้ะ ท่านไหนที่ต้องการอยากได้ผลไม้ถวายปู่เนาะค่ะเนาะ ผลไม้ถวายปู่ แอดไลน์มาด่วนเนาะค่ะเนาะ หรือว่าทักไลน์มาด่วนค่ะ จ้ะ ค่ะ มาสวด เอาปู่มาบวงสรวง เวสสุวรรณค่ะ เป็นไดพี่น้อง สุดปังค่ะ ใหญ่แล้วก็สวยมาก เป็นตาได้รางวัลที่หนึ่งอีหลีล่ะพี่น้อง เป็นตาได้อีหลีล่ะ เขาเจ้าได้รางวัลที่หนึ่ง 12 ล้านสองเทื่อ คนผู้เดียว ได้จากจุดนี้ เฮามาเกาะติดสถานการณ์ลองเบิ่งพี่น้องว่าเฮาสิได้คือเพิ่นบ่เนาะค่ะเนาะ จ้ะ ท่านไหนที่อยากจะมีโชคมีลาภร่วมถวาย ร่วมถวายเนาะจ้ะเนาะ ผลไม้นำทางวัดเพิ่น หรือว่าจะให้เจ๊ตู่จ่ายให้ แล้วพี่น้องก็มาโอนมาทางเจ๊ตู่ ให้เจ๊ตู่จ่ายให้ หรือว่าพี่น้องจะโอนเข้าทางวัด แล้วก็ทักมาบอกเจ๊ตู่เนาะค่ะเนาะ เลขบัญชีของธนาคารออมสินเด้อพี่น้องเด้อจ้ะ ทางไลฟ์สดเนาะจ้ะเนาะ ทางไลฟ์สดอย่างเดียว เพราะว่าทางคลิปคือสิบ่ทันดอกเนาะค่ะ ทางไลฟ์สดอย่างเดียว ผลไม้ชุดละ 300 บาท ถวายปู่เวสเนาะค่ะเนาะ พี่น้องเอฟซีท่านไหนที่อยากจะร่วมก็เรียนเชิญได้ค่ะ Katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgale. Munindo tantejasā bhavatu mokkhaṃ sukhaṃ adhigameyya naro sapañño. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. ค่ะ เขียนของเจ๊ตู่มา ชุดละ 300 เนาะ เอาห้าชุดเป็น 1,500 เนาะ ซื้อหยังก่อนค่ะ ไอ้เจ๊ตู่พารวยบวกเอฟซี เจ๊ตู่พารวยชุดหนึ่ง เอ้ย แล้วก็ ปล่อยเลขเด็ด แล้วก็เดี๋ยว ของอ้ายสาวกาฬสินธุ์ สัพพะเทวะตา สัพพะสังฆา พี่น้องเอฟซีท่านไหนที่จะมาร่วมถวายผลไม้เนาะค่ะเนาะ เดี๋ยวเจ๊ตู่สิออกก่อนแล้วพี่น้องตอนนี้ เพราะว่าเวลามันจะบ่ทันแล้ว นักขัตตะยักขะภูตะนาคะปะทานิ เพราะว่าเจ๊ตู่จะจัดถวายก่อน เพราะว่าเวลามันจะไม่ทันแล้ว เตสัง อุปัททะเว นักขัตตะยักขะ เพื่อว่าเลขของเฮาสิแตก ปะทานิ วะระณะปะริต ก็หวังว่าเลขหางประทัดมื้อนี้จะมาตรงกันกับเลขเจ๊ตู่ปล่อยให้พี่น้องเนาะค่ะ นักขัตตะยักขะภูตานังปะปะกะหานิ วะระณะปะริตตัสสานุภาทวา เตสัง อุปัททะเว ปล่อยเลขเด็ด แล้วก็ป๊อปอายสาวกาฬสินธุ์ บาดนี้เฮาก็สิได้ถวายภัตตาหาร และก็ถวายต้นดอกเงิน ในส่วนที่พร้อม สำหรับอาจารย์อาลีเพิ่นว่า บารมีต้นเงินเพิ่นเกิดย้อนปู่หวีด เพิ่นเลยสิบวงสรวงก่อน ผู้ใดพร้อมในช่วงนี้ก็คือให้พระเจ้าประสงค์ได้เป็นตัวแทนในการรับต้นดอกเงิน ก็ขอเจริญพรท่านนายอำเภอ ถวายต้นดอกเงินแทนวัดป่าโพธิ์ชันสมเด็จ ต้นนี้ของวัดป่าโพธิ์ชันเนาะ อ้าว ไป เจ้าภาพ เจ้าภาพยกมาเลย ไอ้ผู้ใดพร้อมที่ถวายตอนนี้ เจ้าภาพต้นเงินมาถือของเจ้าของเลย ผู้ใดพร้อมถวายตอนนี้ สิมีอีกช่วงหนึ่งหลังจากบวงสรวงเสร็จ เฮา อาจารย์อาลี ลูกเวท ปู่เวท เพิ่นสิพาญาติโยมถวายในช่วงของบวงสรวงเสร็จ ผู้ใดมีต้นดอกเงินก็ถือของเจ้าของเลย ท่านนายอำเภอเสร็จแล้ว ท่านนายอำเภอต้น ยกไปให้ท่านนายอำเภอเนี่ย อันนี้คือเป็นผ้าป่าสายบุญวัดป่าโพธิ์ชันสมฤดี ให้ท่านนายอำเภอเป็นตัวแทนถวายแทน เพิ่นจะกล่าวคำถวายก่อน เฮาถือเอาไว้เนาะแม่ ต้นใดยังบ่ทันพร้อม เพราะยังเราจะมีอีกช่วงหนึ่งก็คือหลังจากบวงสรวงเสร็จ อาจารย์อาลีลูกปู่เวทเพิ่นสินำพาถวาย เพราะว่าบารมีต้นเงินของเพิ่นได้จากปู่เวท เพิ่นก็เลยรอในส่วนของบวงสรวงเสร็จ ตอนนี้ผู้ใดพร้อมคือยกต้นเงินเจ้าของไว้เลย ผู้ใดพร้อมในช่วงเช้า เพราะว่าพระเดชพระคุณหลวงพ่อเจ้าคณะอำเภอเพิ่นจะบ่ได้อยู่นำเฮาในช่วงหลังจากฉันอาหารเช้าแล้วเพิ่นก็สิเดินทางไปงานอีก ผู้ใดพร้อมก็ถือได้ เอา บาดนี้พร้อมแล้ว บาดพ่อวิรัตถวายภัตตาหาร ถวายต้นดอกเงิน ซองญาติโยมถวายปัจจุปัจจัยก็เตรียมพร้อมเลย สำหรับจตุปัจจัยคณะกรรมการเฮาเตรียมพร้อม นะครับ ขณะนี้ได้เวลาอันเป็นสมควรแล้ว จับเวลาเขา นะครับ ได้ หันทะมะยังพุทธัสสะภะคะวะโต ปุพพาคะนะมะกะรังกะโรมะเส นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง สูปะพยัญชนะสัมปันนัง สาลีนัง โภชนัง อุทะกังวรัง พุทธัสสะปูเชมะ ถวายภัตตาหารต่อไปเลยครับ สุทินนัง วะตะเมธานัง ทานังเม ปะริสุทธัง อาสาวักขยาวหัง นิพพานัง โหตุ เอตานิมะยังภันเต มะตะกะภัตตานิ สะปะริวารานิ อิธาเนตวา พุทธปะมุขะ ภิกขุสังฆัสสะ